హరే కృష్ణ అందరికి. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ नमा ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामिन्निति नामिने. नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेषा शून्यवादी पाश्चात्यदेशतारिणे. नमो महावदन्याय कृष्ण प्रेम प्रदायते कृष्णाय कृष्ण चैतन्य नाम्ने गौरित्विषे नमः. हे कृष्णा करुणा सिंधु दीन बंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा हरे राम రామ రామ హరే హరే. హరే కృష్ణ అందరికి. సో ఈరోజు భగవద్గీత యథాతథము లెవెల్ 2 క్లాస్కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. హరే కృష్ణ అందరికి. సో ఈ లెవెల్ 2లో మనము ఈరోజు 8వ అధ్యాయమైనటువంటి భగవత్ ప్రాప్తి, అందులో నిన్న కొన్ని శ్లోకాలను మనము చూసాము. ఈరోజు మిగిలినటువంటి మరికొన్ని శ్లోకాలను ఈరోజు ఈ క్లాస్లో మనము చూడబోతూ ఉన్నటువంటివి. హరే కృష్ణ ప్రభుజీస్ మాతాజీస్. అర్జునుడు శ్రీకృష్ణ భగవానుల వారిని అడిగినటువంటి ప్రశ్నలు. హరే కృష్ణ. ప్రభుజీస్ మాతాజీస్ హ్యాండ్ రైజ్ చేయండి తెలిసిన వాళ్ళు. అర్జునుడు కొన్ని ప్రశ్నలు అడిగాడు కదా శ్రీకృష్ణ భగవానుల వారిని. ఒక 8 ప్రశ్నలు అర్జునుడు కృష్ణ భగవానుల వారిని అడిగినటువంటివి. మొదటి 2 శ్లోకాలలో ఆయన అడిగినటువంటి ప్రశ్నలు, అర్జునుడు అడిగినటువంటి ప్రశ్నలు కొన్ని ఏవైనా గుర్తున్నా, కనీసం కొన్ని ఏవైనా గుర్తున్నటువంటి ప్రశ్నలు.
హరే కృష్ణ. హైమావతి మాతాజీ, వైఎస్ లక్ష్మీ మాతాజీ కానీ ఎవరైనా. సుదర్శన్ ప్రభు. హరే కృష్ణ. మాతాజీ చెప్పండి. హరే కృష్ణ. ప్రభుజీ, నాకు ఫస్ట్ సెకండ్ అనేది గుర్తులేదు కానీ చెప్తాను ప్రభుజీ. కొన్ని చెప్పండి, మిగిలిన వాళ్ళు కొన్ని మిగతా చెప్తారు. ఓకే ప్రభుజీ. నాకు శ్రేయస్సు కలిగించే ఒక మార్గాన్ని స్పష్టంగా చెప్పమని అడుగుతారు ప్రభుజీ. ఎలాంటి అంటే స్వధర్మాన్ని చేస్తూ కర్మను లేదు మాతాజీ, అది కాదు. హరే కృష్ణ. ఓకే, విశ్వనాథం ప్రభు. హరే కృష్ణ ప్రభుజీ. ప్రభుజీ, అర్జునుడు ఈ అధ్యాయం మొదట్లో అడిగినటువంటి ప్రశ్నలు. బంధుమిత్రులు అందరినీ కృష్ణ భగవానుడు చంపమంటాడు కదా ప్రభుజీ. ప్రభుజీ చెప్తాను ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. విశ్వనాథం ప్రభు ఎందుకు చెప్తున్నారు? ఓకే, వైఎస్ లక్ష్మీ మాతాజీ. ప్రభుజీ, ఈ చాప్టర్ లో ప్రభుజీ ఫస్ట్ కన్ఫ్యూజ్ అయ్యాను ప్రభుజీ. బ్రహ్మం అంటే ఏమిటి, అధ్యాత్మం అంటే ఏమిటి, కర్మ అంటే ఏమిటి, అధిభూతము, అధియజ్ఞము, అధిదైవం అంటే ఏమిటి, ఇవి అడిగారు ప్రభుజీ. ప్రకృతి, పురుషుడు, క్షేత్రము, క్షేత్రజ్ఞుడు అంటే ఏమిటి అని అడిగారు. లేదు మాతాజీ, ప్రకృతి, పురుషుడు, క్షేత్రం, క్షేత్రజ్ఞుడు అది 13వ అధ్యాయంలో అడుగుతారు. నేను యుద్ధం చేయాలా వద్దా అని ఒక అది కూడా ఇక్కడ కాదు, అది కూడా ఇక్కడ కాదు. హరే కృష్ణ ప్రభుజీ. ప్రభుజీ, ఓకే, ఇంతకుముందు చెప్పినవి కరెక్టే మాతాజీ కొన్ని. ఓకే మాతాజీ, హరే కృష్ణ. ఓకే ప్రభుజీ, హరే కృష్ణ. సో హరే కృష్ణ. ఎలా మరి ఎగ్జామ్స్ ఇవన్నీ రాస్తున్నారు కదా, నిన్న క్లాస్ విన్న వాళ్ళు ఉన్నారు కదా. ఓకే, సో మొదటి శ్లోకంలో అర్జునుడు అడుగుతాడు శ్రీకృష్ణ భగవానుల వారు, కిం తద్బ్రహ్మ కిమధ్యాత్మం కిం కర్మ పురుషోత్తమా అధిభూతం చ కిం ప్రోక్తం అధిదైవం కిముచ్యతే. బ్రహ్మం అంటే ఏమిటి, ఆత్మం అంటే ఏమిటి, కర్మ అంటే ఏమిటి, అధిభూతం అంటే ఏమిటి, అధిదైవం అంటే ఏమిటో నాకు వివరించండి అంటూ ఆయన అడిగినటువంటిది మొదటి శ్లోకంలో. రెండవ శ్లోకంలో యజ్ఞప్రభు ఎవరు, ఆయన ఈ శరీరంలో ఎలా ఉంటాడు, మరి భక్తి సేవలో నిమగ్నమైన వాళ్ళు మరణ సమయంలో నిన్ను ఎలా గుర్తించుకోగలరు అంటూ ఒక 8 ప్రశ్నలు అడిగినటువంటిది. సో దానికి భగవంతుడు సమాధానాలు కూడా మనము చూసినటువంటివి. సో అయితే మొదటి 7 ప్రశ్నలకు ఆయన 3 మరియు 4 శ్లోకాలలో సమాధానాలు చెప్పి మరణ సమయంలో నిన్ను ఎలా తెలుసుకోగలరు అనే దానికి నిరంతరము స్మరిస్తూ ఉండడం ద్వారా అంటూ చెప్తూ మొత్తము 5వ శ్లోకము నుండి చివరి వరకు కూడా ఆయన వివరిస్తూ ఉన్నటువంటి అంశాలను చూస్తూ ఉన్నాము. సో ఈ క్రమంలోనే మరి చివరి శ్లోకంగా మనము అంతకుముందు చూసినటువంటి దాంట్లో 16వ శ్లోకంలో కృష్ణ భగవానుల వారు
భౌతిక జగత్తులో అత్యున్నత లోకం మొదలుకొని మనం చూసినటువంటి నిన్నటి క్లాసులో చివరి శ్లోకంలో ఆ పునరావర్తినో అర్జున హరే కృష్ణ. మాతాజీ వినిపిస్తుంది కదా? వినిపిస్తుంది ప్రభుజీ ఇప్పుడు. ఓకే, హరే కృష్ణ. సో ఇక్కడ ఆయన చెప్తూ ఉన్నటువంటి అంశాలలో ఈ భౌతిక ప్రపంచంలో ఉన్నటువంటి అత్యున్నతమైనటువంటి లోకము నుండి, అంటే బ్రహ్మలోకముగా, ఈ భౌతిక జగత్తులో అత్యున్నతమైనటువంటి లోకం బ్రహ్మలోకంగా చెప్పబడుతుంది. అత్యల్ప లోకము పాతాళ లోకము. సో ఈ లోకాలన్నింటిలో ఏ లోకానికి వెళ్ళినా తిరిగి మరలా జన్మ తీసుకునేటువంటి విధంగా ఉండేటువంటివే. కానీ నా నివాసం చేరుకున్నటువంటి వాడు పునర్జన్మ నవిద్యతే అంటూ చెప్తున్నారు. అటువంటి వాడు మరలా జన్మించడు. ఎందుకంటే దివ్యమైన శాశ్వతమైనటువంటి లోకానికి అతడు చేరుకుంటాడు అనేటువంటి అంశము మనము ఇక్కడ చూసినటువంటి. సో ఇక ఈరోజు మనము చూస్తూ ఉన్నటువంటి ఈ శ్లోకాలలో 17వ శ్లోకం నుండి 22వ శ్లోకం వరకు కూడా ఈ భౌతిక జగత్తు మరియు ఆధ్యాత్మిక ప్రపంచాలకు ఉండేటువంటి అంశాలను తెలియచేస్తూ ఉన్నటువంటివి మనము చూడవచ్చు. సో ఈ క్రమంలోనే ఆయన ఇక్కడ చెప్తూ ఉన్నటువంటి అంశము, ఇక్కడ ఈ 17వ శ్లోకంలో చెప్పబడుతూ ఉన్నటువంటి అంశము 1000 చతుర్యుగ కాలం బ్రహ్మదేవునికి ఒక పగలు, అంటే అదే కల్పంగా చెప్పబడుతూ ఉంటాము. మరియు ఆయన రాత్రి కూడా అంతే సమయము ఉంటుంది అంటూ చెప్పబడుతూ ఉన్నటువంటి అంశము. సో ఇక్కడ చెప్తుంటారు 17వ శ్లోకంలో, సహస్ర యుగ పర్యంతం ఆహర్యద్ బ్రహ్మణో విదుః రాత్రిం యుగ సహస్రాంతం తే హోరాత్రవిదో జనాః. మానవ కాలమానం ప్రకారము 1000 యుగాలు కలిపి, అంటే 1000 యుగ చక్రాలు, 1000 చాతుర్యుగాలు. అంటే ఇక్కడ చాతుర్యుగము అంటే కలియుగము, ద్వాపర యుగము, త్రేతాయుగము మరియు సత్యయుగము, 4 యుగాలు కలిపి ఒక యుగ చక్రం కిందకి వస్తుంది. కాబట్టి అలాంటి యుగ చక్రాలు 1000 యుగ చక్రాలు
ఆ బ్రహ్మదేవుడి యొక్క ఒక ఒకటి సమయం కిందికి చెప్పబడుతుంది. అలాగే ఆయనకి రాత్రి సమయం కూడా అంతే ఉంటుంది అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి విషయం. ఎందుకంటే బ్రహ్మదేవుడి యొక్క ఒక పగటి కాలం ఏదైతే ఉందో అది కల్పంగా చెప్పబడుతుంది. మానవ పరిగణను అనుసరించి 1000 యుగాల కాలము ఇక్కడ చెప్తున్నారు. 1000 చతుర్యుగాలు, 1000 యుగముల కాలము బ్రహ్మదేవుడి యొక్క ఒక పగలు అవుతుంది. అలాగే రాత్రి సమయం కూడా అంతే పరిమాణంలో ఉంటుంది. వాస్తవానికి ఒక యుగ చక్రము లేదా చాతుర్యుగము అంటే దాన్నే దివ్య యుగము లేదా చాతుర్యుగము అని పిలుస్తాం. యుగ చక్రము లేదా చాతుర్నట్లుగా సత్యయుగము, త్రేతాయుగము, ద్వాపర యుగము మరియు కలియుగం అనేటువంటి 4 యుగాల యొక్క మొత్తం కాలము మరి ఈ ఒక పగటిలాగా ఉంటుంది. ఆయన యొక్క ఆ పగటి ప్రభుజీ హరే కృష్ణ. హరే కృష్ణ మాతాజీ. ఒక్క నిమిషము, ఇదేదో డిస్టర్బెన్స్ ఉంది వల్ల ఒక్కటే నిమిషం. హరే కృష్ణ మాతాజీ, వినిపిస్తుంది కదా? వినిపిస్తుంది ప్రభుజీ. హరే కృష్ణ. సో అయితే ఇక్కడ సాధారణంగా మనకి కలియుగము 4,32,000 సంవత్సరాలు ఉంటుంది అని చెప్తారు. కలియుగానికి 2 రెట్లు ద్వాపర యుగము, 3 రెట్లు త్రేతాయుగము, 4 రెట్లు సత్యయుగం ఉంటుంది. సో కాబట్టి మరి ఈ 4,32,000 సంవత్సరాలు ఇంటూ 10 అంటే 43,20,000 సంవత్సరాలు మన మానవ సంవత్సరాలు ఒక చాతుర్యుగం అవుతుంది లేదా దివ్య యుగం. దీన్నే దేవతా సంవత్సరాల్లో లెక్క కట్టినట్లయితే 12,000 దేవతా సంవత్సరాల కిందికి వస్తుంది అని చెప్తూ ఉంటారు. ఎందుకంటే మనకి ఒక్క సంవత్సరం ఏదైతే ఉందో అంటే మన కాలంతో పోల్చినప్పుడు స్వర్గలోకం, దేవతలు ఉండేటువంటి ఉన్నత లోకాల్లో ఉండేటువంటి దేవతా లోకాల్లో లెక్క కడితే మనకు ఒక సంవత్సరం ఏదైతే ఉందో ఆ సంవత్సర కాలము దేవతలకు ఒక పగలు ఉంటుంది. అలాగే రాత్రి కూడా అంతే ఉంటుంది. సో కాబట్టి మరి ఆ విధంగా లెక్కగట్టిన మరి ఒక చాతుర్యుగము అంటే 43,20,000 సంవత్సరాలు. అలాంటివి 1000 చాతుర్యుగాలు బ్రహ్మదేవునికి ఒక పగలు. అలాగే రాత్రి కూడా అంతే పరిమితి ఉన్నదిగా ఇక్కడ మనకి చెప్పబడుతూ ఉన్నటువంటిది. సో అలాగే ఇంకా చెప్తూ ఉన్నారు 18వ శ్లోకంలో మరియు 19వ శ్లోకంలో భౌతిక ప్రదేశం యొక్క ఆ భౌతిక ప్రపంచం యొక్క వ్యక్త మరియు అవ్యక్త ఆ గతులను గురించి మనకి తెలియచేస్తూ ఉంది. ఎందుకంటే ఇక్కడ చెప్తూ ఉన్నారు 18వ శ్లోకంలో
బ్రహ్మదేవుని పగటి సమయంలో చరాచర వస్తువులన్నీ అంటే జీవులన్నీ కూడా మరి అవ్యక్త ప్రకృతి నుంచి కలుగుతూ ఉన్నాయి. మళ్ళీ రాత్రి కావడంతోనే అవ్యక్తం అనబడే ప్రకృతిలోనే కలిసిపోతూ ఉన్నాయి. ఇక్కడ ఈ వ్యక్త అవ్యక్తాలు అనేటువంటి అంశాలను గురించి ప్రస్తావన వస్తూ ఉన్నటువంటి వ్యక్త అవ్యక్తాలలో అంటే కల్పము కల్పాంతము అని అంటాం. ఇప్పుడు ఇంతకుముందు చెప్పుకున్నట్లుగా మరి ఒక కల్పము అనేటువంటిది 43,20,000 సంవత్సరాలు ఇంటూ 1000 లెక్క మనం లెక్క కట్టుకునేటువంటి అంశాలలో. సో ఎందుకంటే ఇక్కడ చూడండి, వైదిక శాస్త్ర లెక్కల కాలమానం ప్రకారంగా మనకి కలియుగము 4,32,000 సంవత్సరాలు, ద్వాపర యుగం దానికి 2 రెట్లు కాబట్టి 8,64,000 సంవత్సరాలు, త్రేతాయుగం 3 రెట్లు కనుక 12,96,000 సంవత్సరాలు, సత్యయుగము 17,28,000 సంవత్సరాలు. ఇవన్నీ కలిపితే ఒక చాతుర్యుగము లేక ఒక దివ్య యుగము లేదా ఒక మహాయుగం. అలాంటివి 1000 మహాయుగాలు బ్రహ్మదేవుని యొక్క ఒక పగలు అంటే ఇంత ఉంటుంది. మన లెక్క కడితే 432 కోట్ల సంవత్సరాలు ఒక కల్పం అంటే బ్రహ్మ యొక్క పగటి సమయము కల్పంగా ఉంటుంది. ఆ కల్పం పగటి సమయంలో ఈ జీవులన్నీ కూడా అవ్యక్తం నుండి వ్యక్తం అవుతూ ఉంటుంటాయి. వారి వారి యొక్క కర్మలను అనుసరించి ఈ సృష్టిలో ఉండే 84 లక్షల రకాలైనటువంటి వివిధ భౌతిక దేహాలలో అవి చేరుతూ ఉంటుంటాయి. 80 లక్షల రకాలైనటువంటి జీవజాతులు ఉంటాయి అని చెప్తారు. సో వాటిలో ఏదో ఒక దానిలో పుడుతూ ఉంటుంటాయి. సో ఆ విధంగా మరి ఇక్కడ బ్రహ్మదేవుడు మరి ఎన్ని సంవత్సరాలు అంటే ఆయన 100 సంవత్సరాలు బతుకుతాడు. కాబట్టి ఆయన యొక్క మొత్తం కాలము 311 ట్రిలియన్ 40 బిలియన్ల సంవత్సరాలు బ్రహ్మ యొక్క కాల వ్యవధి. సో ఆ విధంగా ఆ బ్రహ్మదేవుని పగలు ప్రారంభం కాగానే జీవులన్నీ కూడా అవ్యక్త స్థితి నుండి వ్యక్తమవుతూ ఉన్నాయి. జీవులన్నీ కూడా ఉద్భవిస్తూ ఉన్నాయి. సృష్టి కోసం ఆయన మేల్కొన్నప్పుడు, ఆయన నిద్రపోయినటువంటి మనకు ఎలాగైతే పగలు రాత్రులు ఉన్నాయో ఆయనకు కూడా పగలు రాత్రులు ఉంటాయి. ఆయన యొక్క రాత్రి కల్పాంతం అవుతుంది. అన్ని కూడా అవ్యక్త రూపంలోకి పోతాయి. మనకు ఎలాగైతే చీకట్లో ఏవి కూడా కనిపించకుండా ఉంటాయో, పగటి సమయంలో కనిపించినవన్నీ కూడా చీకట్లో కనిపించవు కదా మనకి. సో అలాగే ఆయన యొక్క రాత్రి సమయంలో, ఆయన నిద్రపోయేటువంటి సమయంలో ఇవన్నీ కూడా అవ్యక్త రూపంలోకి వెళ్ళిపోతాయి. అవన్నీ కూడా వాస్తవానికి కారణోదకశాయి విష్ణువు మహావిష్ణువులో లీనమైపోతాయి అని చెప్తూ ఉంటారు. సో మరలా ఆయన మేల్కొని సృష్టి ప్రారంభించేటువంటి సమయంలో, మేల్కొన్నటువంటి సమయంలో కల్పం ఆరంభమవుతుంది. అప్పుడు అన్నీ కూడా ఇవి వ్యక్తం అవుతూ ఉంటుంటాయి. సో ఈ విధంగా వ్యక్త అవ్యక్తాల గురించి నా యొక్క ప్రస్తావన వస్తూ ఉన్నటువంటి. హరే కృష్ణ. ఈ 19వ శ్లోకం చదవండి మాతాజీ. వైఎస్ లక్ష్మీ మాతాజీ. మిగతా వాళ్ళు ఇంకా ఎవరైనా చదవాలి ఇంట్రెస్ట్ ఉన్న వాళ్ళు హ్యాండ్ రైజ్ చేసి ఉంచండి. నెక్స్ట్ హరే కృష్ణ ప్రభుజీ. భూతగ్రామస్స ఏవాయం భూత్వా భూత్వా ప్రలీయతే రాత్ర్యాగమే వసః పార్థ ప్రభవత్య హరాగమే. హరే కృష్ణ. హరే కృష్ణ. సో ఇంకా చెప్తూ ఉన్నారు, ఓ అర్జున, ఈ జీవులన్నీ పుట్టి బ్రహ్మకు రాత్రి రావడంతోనే ప్రకృతిలో లీనమైపోతూ ఉన్నాయి. పగలు కాగానే మళ్ళీ జన్మిస్తూ ఉన్నాయి. ఇంతకుముందు చెప్పుకున్నటువంటి విషయమే కంటిన్యూషన్ గా ఇక్కడ ఉన్నటువంటిది. ఎందుకంటే ఈ భౌతిక జగత్తులో బ్రహ్మదేవుని యొక్క రాత్రి సమయం నందు అవ్యక్త స్థితి కంటే మరి అవి అవ్యక్త స్థితిలో ఉంటూ ఉంటాయి. ఎప్పుడైతే ఆయన పగలు వస్తుందో మళ్ళీ జన్మ అంటే మళ్ళీ వ్యక్తం అవుతూ ఉన్నటువంటి విషయాన్ని ఇక్కడ చెప్తున్నారు. ప్రకటితం అవడము, అప్రకటితం అయ్యేటువంటి స్థితుల గురించి చెప్తున్నారు. ఎందుకంటే ఈ భౌతిక జగత్తులోనే ఉండిపోవడానికి ప్రయత్నించేటువంటి అల్పబుద్ధులు ఉన్నత లోకాలు ఉద్ధరింపబడిన తిరిగి భూలోకానికే వస్తారు. ఇంతకుముందు చెప్పినట్లుగా ఆ బ్రహ్మ భువన లోక అంటూ చెప్పబడినటువంటి ఆ శ్లోకాన్ని అనుసరించి
సో ఏ లోకానికి వెళ్ళినా ఉన్నత లోకాలలో అంటే వైకుంఠ లోకాలు తప్ప మిగతా ఉన్నత లోకాలకు భౌతిక జగత్తులో ఉన్న ఏ లోకానికి వెళ్ళినా మళ్ళీ తిరిగి భూలోకానికి రావాల్సిందే. అలాగే అధమలోకాలకు వెళ్ళినా కానీ మళ్ళీ భూలోకాలకు వస్తూ ఉంటాం. కాబట్టి బ్రహ్మదేవుని యొక్క పగటి సమయంలో వారు భౌతిక జగత్తులోని ఉన్నత మరియు అధోలోకాలలో తమ కార్యాలను అనుసరించి అతని రాత్రి కాగానే అందరూ కూడా నశించిపోతారు. పగటి సమయంలో వారు భౌతిక కార్యాలకై నానా రకాలైనటువంటి దేహాలను పొందుతూ ఉంటారు. ఇంతకుముందు చెప్పినట్లుగా ఈ సృష్టిలో 84 లక్షల రకాలైనటువంటి జీవజాతులు ఉన్నటువంటి వాటిలో పొందుతూ ఉన్నటువంటిది. అంటే ఇక్కడ బ్రహ్మదేవుడు పగలు కాగానే మళ్ళీ ప్రకటితమవుతారు. అంటే భూత్వా ప్రలీయతే అంటూ చెప్పబడినటువంటి అంశం. మాటి మాటికి పుడుతూ ఉంటుంటారు. ప్రలీయతే అంటే మళ్ళీ నశించిపోతూ ఉంటారు, మాటి మాటికి నశించిపోతూ ఉంటారు. అంటే బ్రహ్మ పగటి కాలం రాగానే పుడుతూ ఉంటారు, అంటే ఉద్భవించి వారి వారి కర్మలను అనుసరించి పనులు చేస్తూ ఉంటారు. బ్రహ్మ రాత్రి రాగానే మళ్ళీ అవ్యక్త స్థితిలోకి పోతూ ఉంటారు. సో ఈ భౌతిక జగత్తులో ఉండిపోవాలని కోరుకున్నంత వరకు. కానీ ఎప్పుడైతే ఆ భగవంతుణ్ణి ఆశ్రయించి, ఎందుకంటే ఈ వ్యక్త అవ్యక్తాలకు అతీతమైనటువంటి శాశ్వతమైనటువంటి ఇంతకు ముందు చెప్పినటువంటి ఆ దేవుడు చెప్తూ ఉంటారు, నా లోకాన్ని చేరిన వాడు తిరిగి మళ్ళీ రాడు అని చెప్తారు. అంటే శాశ్వతమైనటువంటి లోకం వేరే ఉంటుంది, ఈ మన భౌతిక జగత్తుకు మించి అతీతమైనటువంటిది. సో ఎందుకంటే వాస్తవానికి అలా బ్రహ్మ యొక్క పగలు రాత్రి ఇలా కల్పాలు జరుగుతూ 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 చివరికి ఇంతకుముందు చెప్పినట్లుగా 311 ట్రిలియన్ 40 బిలియన్ల సంవత్సరాల తర్వాత ఆ బ్రహ్మదేవుడు కూడా మరి ఆయువు పూర్తి కాగానే నశించిపోతారు. ఇక అప్పుడు కొన్ని కోటాను కోట్ల సంవత్సరాలు అవ్యక్తంగానే ఉండిపోయి తర్వాత వేరొక అంటే కల్పం ప్రారంభమైనప్పుడు మళ్ళీ కొత్తగా బ్రహ్మ జన్మించినప్పుడు మరలా వ్యక్తమవుతూ ఉంటుంటాయి. సో ఈ విధంగా ఉంటుంటాయి. కానీ ఆ భగవంతుని యొక్క ధామాన్ని చేరినటువంటి వాడు మాత్రము, సో ఇది ఇక్కడ ఇంతకుముందు మనకి వెలుతురు చీకటి లాగా బ్రహ్మ యొక్క ఉంటాయి వాస్తవానికి, కానీ అవ్యక్త రూపంలో ఉండిపోతాయి. అట్ ద నైట్ ఆఫ్ బ్రహ్మ దే ఆర్ మెర్జ్డ్ ఇంటూ అన్మానిఫెస్ట్ అగైన్. సో అవ్యక్త రూపంలోకి వెళ్ళిపోతూ ఉంటాయి. పగటి లాగానే వ్యక్త రూపంలోకి ఇలా నిరంతరము జరుగుతూ బ్రహ్మ యొక్క 100 సంవత్సరాల పాటు ఇలా రోజు జరుగుతూ ఉంటుంది. మనకి ఎలాగైతే 100 సంవత్సరాలు ఉందో బ్రహ్మకు కూడా 100 సంవత్సరాలు. కాబట్టి బ్రహ్మ కూడా శాశ్వతమైనటువంటి వాడు కాదు అనేది ఇక్కడ మనం బ్రహ్మ అనేటువంటిది ఇక్కడ ఒక పదవి మాత్రమే ఇక్కడ కూడా మనకి. సో ఇంకా మనకి అంటే ఆ ఆధ్యాత్మిక లోకాన్ని గురించి చెప్తూ ఉన్నటువంటి అంశాలను మనం చూసినట్లయితే, హరే కృష్ణ విజయ మాతాజీ. హరే కృష్ణ ప్రభుజీ. మాతాజీ చదవండి శ్లోకం. పరస్తాస్మాత్ భావోన్యో అవ్యక్తో వ్యక్త సనాతనః యాస సర్వేషు భూతేషు నశ్యస్సు న వినశ్యతి. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. సో ఇక్కడ పరహ అంటే అతీతమైనది, తస్మాత్ దానికి, పరతస్మాత్ భావోన్య వ్యక్తో అవ్యక్తాత్ సనాతనః. అంటే ఇక్కడ చెప్తూ ఉన్నటువంటి అంశంలో చెప్తున్నారు, ఈ అవ్యక్త ప్రకృతికి అతీతమైనటువంటి ఈ వ్యక్త అవ్యక్తాలుగా ఉండేటువంటి దానికి, ఈ వ్యక్తమయ్యేటి జడ పదార్థానికి అతీతమైనటువంటి వేరొక అవ్యక్త ప్రకృతి ఉన్నది. అగోచరము శాశ్వతమైన పరబ్రహ్మత్వము, సమస్త భూతాలు నశించినటువంటి
ఉంటుంది అంటే ఇక్కడ శాశ్వతమైనది, ఈ వ్యక్తము అవ్యక్తము అయ్యే జడదానికి అతీతమైనది వేరొక అవ్యక్త ప్రకృతి ఉన్నది. అది పరమోత్కృష్టమైనది, ఏనాడు నశింపనిది. ఈ జగత్తులోని సమస్తము నశించిన ఆ భాగం మాత్రము యథావిధిగా మిగిలిపోతూ ఉంది. అవే ఆ ఆధ్యాత్మిక లోకము, ఆ గోలోక వృందావనము, అలాగే కొన్ని వైకుంఠ లోకాలు. సో ఇది ఎప్పటికీ కూడా శాశ్వతంగా ఉండేటువంటి ఆ భగవంతుని యొక్క ధామం, భగవద్ధామము శాశ్వతంగా ఉండేటువంటి, అంటే శ్రీకృష్ణుని ఉన్నతమైన ఆధ్యాత్మిక శక్తి. ఇంతకుముందు అడిగారు మాత, పరాశక్తి అపరశక్తి అని అంటూ. సో అపరశక్తి అనేది భౌతిక జగత్తుకు సూచనగా ఉంది, పరాశక్తి ఆయన యొక్క ఆధ్యాత్మిక లోకాలను తెలియచేసేటువంటిది. ఇది ఆధ్యాత్మికమైనటువంటి శక్తి, దివ్యమైనది, శాశ్వతమైనది. సో ఆ బ్రహ్మదేవుడి యొక్క పగళ్ళు రాత్రులు ప్రకటితమయ్యే విధంగా ఉన్న ఇది ఏ విధమైనటువంటి మార్పు చెందినటువంటి లోకంగా ఆ భగవంతుని యొక్క లోకము ఉండేటువంటిది. హరే కృష్ణ. వైఎస్ లక్ష్మీ మాతాజీ, ఇంకా ఎవరైనా హ్యాండ్ రైజ్ చేయొచ్చు. మాత చదవండి మీరు. ఓకే, రేఖా మాతాజీ చదవండి మాతాజీ. చదవండి మాతాజీ. రేఖా మాత. హరే కృష్ణ. హరే కృష్ణ, అన్మ్యూట్ చేసుకోండి. ఓకే, హరే కృష్ణ. అవ్యక్తోక్షర ఇత్యుక్తస్తమాహు పరమాగతిం యం ప్రాప్య న నివర్తంతే తద్ధామ పరమం మమ. హరే కృష్ణ. సో ఈ శ్లోకంలో ఆ భగవంతుని యొక్క దివ్య ధామమును, శాశ్వతమైనటువంటి ఆ భగవంతుని యొక్క ధామమును ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశం. సో అందుకే ఇక్కడ చెప్తున్నారు, అవ్యక్తోక్షర ఇత్యుక్తం తం ఆహు పరమాం గతిం యం ప్రాప్య న నివర్తంతే తద్ధామ పరమం మమ. సో ఇక్కడ చెప్తూ ఉన్నారు, ఓ అర్జున, ఆ నా దివ్య నివాసము వ్యక్తము కానిది, అంటే వేదాంతులు దాన్ని వ్యక్తం కానిదిగా, నశింపనిదిగా వర్ణిస్తారు. మరియు ఇది పరమగమ్యం, ప్రతి జీవుడి యొక్క పరమగమ్యమైనటువంటి ఆ గోలోక వృందావనము అని చెప్తూ ఉంటుంటారు. సో జీవుడు ఇక్కడికి చేరుకున్న తర్వాత అతను తిరిగి రాడు, అది నా సర్వోన్నత నివాసము. సో ఇంతకుముందు 15వ శ్లోకంలో కూడా మనకి చెప్పినటువంటి మాముపేత్య పునర్జన్మ దుఃఖాలయం అశాశ్వతం నాప్నువంతి మహాత్మాన సంసిద్ధిం పరమాం గతాః. భక్తి యోగులైన మహాత్ములు నన్ను పొందిన తర్వాత మహోన్నతమైన పూర్ణత్వాన్ని పొందిన కారణంగా దుఃఖపూర్ణమైన ఈ తాత్కాలిక జగత్తుకు ఏనాడు రాడు అంటూ ఇంతకుముందు చెప్పారు. సో మరలా అదే చెప్తున్నారు, ఆ భగవంతుని యొక్క దివ్యధామం ఇక్కడ ఆధ్యాత్మిక జగత్తు భౌతిక జగత్తులకు కంపారిజన్ చేస్తూ చెప్తూ ఉన్నటువంటి అంశంగా ఇక్కడ చూస్తాం. సో కాబట్టి ఆ భగవంతుని యొక్క ధామము యొక్క వర్ణన మనకి ఈ శ్లోకంలో చెప్పబడుతూ ఉంది. సో ముఖ్యంగా శాశ్వతమైనటువంటి ఆధ్యాత్మిక ప్రపంచము, ఆ శ్రీకృష్ణుని దివ్యధామాన్ని వర్ణిస్తూ ఉన్నారు. ఇంకా మనకి బ్రహ్మ సంహితలో ఆ భగవంతుని యొక్క ధామం ఏదైతే ఉందో దానిని, హరే కృష్ణ మాతాజీ క్లియర్ గానే వినిపిస్తుంది కదా? వినిపిస్తుంది ప్రభుజీ. లో ఏం లేదుగా వాయిస్? ఓకే, హరే లేదు ప్రభుజీ, క్లారిటీ. ఓకే మాతాజీ, హరే కృష్ణ. సో దేవదేవుడైనటువంటి ఆ శ్రీకృష్ణ భగవానుల వారి యొక్క దివ్య ధామము ఏదైతే ఉందో, నశింపు లేనిది, శాశ్వతమైనటువంటిది, ఆ ధామం ఏదైతే ఉందో దానిని బ్రహ్మ సంహితలో చింతామణి ధామంగా చెప్తూ ఉంటుంటారు. చింతామణి ధామము అంటే మనం ఏది కోరుకుంటే దానిని తీర్చగలిగేటువంటి ధామంగా చెప్తూ ఉంటారు. సమస్త కోరికలను తీర్చేటువంటి స్థానంగా ఆ భగవద్ధామం.
దివ్యమైనటువంటి ఆనందము, నిత్యానందాన్ని పొందేటువంటిది. మనం ఈ భౌతిక జగత్తులో పొందే ఆనందము తాత్కాలికమైనది. ఏ విధమైనటువంటి ఇంద్రియ భోగ వాంఛలలో మనం నిమగ్నమైనా మనం పొందేటువంటి ఆనందం చాలా తాత్కాలికమైనటువంటిది. అందుకే దుఃఖాలు, నష్టాలు, అన్ని లాభ నష్టాలు అన్ని ద్వంద్వాలు ఉంటాయి. కానీ ఆధ్యాత్మిక జగత్తులో నిత్యము ఆనందమే ఉంటుంది. సో నిత్యానంద ప్రదేశము అది. మరి చింతామణి ధామము అంటారు. అంటే ఏది కోరుకుంటే అక్కడ ఏది సురభి గోవులు కానీ వృక్షాలు కానీ ఏది కోరుకుంటే అది ఇవ్వగలిగేటువంటిది. ఏ సమయంలో ఏది కోరుకున్నా ఇవ్వగలిగేటువంటి ధామంగా మనకి ఆ గోలోక వృందావనం, అదే శ్రీకృష్ణ ధామము చింతామణులతో తయారైనటువంటి భవంతులతో నిండి ఉంటుంది అని చెప్తారు. ఆ భవంతుల్లో ప్రతిదీ ఏది కావాలంటే అది ఇవ్వగలిగేటువంటి ధామం. అక్కడ మనం ఏది కావాలంటే ఏది తినగోరితే అది ఇవ్వగలిగేటువంటి కల్ప వృక్షాలు ఉంటాయి అని చెప్తారు ఆ గోలోక బృందావనంలో. అలాగే ఎంత కావాలంటే అన్ని పాలను ఇచ్చేటువంటి సురభి గోవులు ఉంటాయి అక్కడ. మరి ఆ లోకంలో ఆయన లక్షలాది లక్ష్ముల చేత సహస్ర లక్ష్మి పరివంతం అంటూ చెప్తూ బ్రహ్మ సంహితలో చెప్పబడుతుంది మనకి. సో కాబట్టి లక్షలాది లక్ష్ముల చేత, లక్ష్మీదేవి, ఒక్క లక్ష్మీదేవి మనకుంటేనే ఎంతో గొప్పగా ఇక్కడ బ్రహ్మదేవుడి నుంచి అందరూ కూడా ఎదురు చూస్తూ ఉంటాము ఆమె కటాక్షం ఎప్పుడు లభిస్తుందా అని. కానీ ఆ దేవదేవుడు లక్షలాదిగా ఉండేటువంటి లక్ష్ముల చేత ఆయన పూజించబడుతూ ఉంటుంటాడు ఆ ఆధ్యాత్మిక లోకంలో కృష్ణ భగవానుల వారు. సో అందుకే బ్రహ్మ సమితిలో బ్రహ్మ చెప్తారు ఆయన. మరి ఆయన అక్కడ చెప్తారు, ఆ గోలోకంలో భగవంతుడు లక్షల కొలది లక్ష్ములచే సేవించబడుతూ ఆదిదేవుడైన గోవిందునిగా సర్వకారణకారకుడుగా చెప్పబడితేటువంటిది. ఇంకా చెప్తారు వేణుం క్వనంతం అంటూ, అంటే అతడు వేణునాదం చేయడంలో, ఇక్కడ మనకి వేణునాదం చేయడంలో మరి నిపుణుడై ఉన్నటువంటి వాడు. అతని దివ్యమైన రూపము ముల్లోకాలలో అత్యంత ఆకర్షణీయంగా ఉంటుంది. ఆయన యొక్క నేత్రాలు కలువ రేకులుగా ఉంటాయి, దేహవర్ణము మేఘవర్ణం లాగా ఉంటుంది అని మరి చెప్పబడుతూ ఉంటుంది. సో అలాగే ఆయన సౌందర్యం ఎంత ఆకర్షణీయంగా ఉంటుందంటే వేలాది మన్మధుల యొక్క సౌందర్యాన్ని కూడా అతిక్రమించేటువంటి గొప్పగా ఉంటుంది అని చెప్తారు. మన్మధుడు అంటే మనం ఇక్కడ చెప్తాం కదా, ఎంతో ఆకర్షణీయంగా ఉండేటువంటి వాడిని మన్మధుడుగా మనం ఇక్కడ చెప్పుకుంటాం. మరి ఆ దేవదేవుని యొక్క సౌందర్యము ఎంత ఉంటుందంటే, ఎంత ఆకర్షణీయంగా ఉంటుంది అంటే వేలాది మన్మధుల యొక్క సౌందర్యాన్ని కూడా అతిశయించే విధంగా ఉంటుంది. ఆయన పీతాంబరధరి, పీత వస్త్రాన్ని ధరించి మెడలో మాలలను పొంది ఉంటాడు. శిరోజాలలో నెమలి పించం ఉంటుంది అని చెప్తుంటారు గోలోక బృందావనంలో ఉండే ఆ భగవంతుడు. సో మరి భగవద్గీతలో శ్రీకృష్ణ భగవానుడు తన ధామమైనటువంటి గోలోక బృందావనాన్ని గురించి కేవలం సూచనప్రాయంగానే ఇవన్నీ చెప్తూ ఉన్నటువంటి చూస్తూ ఉన్నాము. సో ఇక్కడ ఆయన పర్యంతం కూడా సహస్ర లక్ష్ములతో ఆధ్యాత్మిక ప్రపంచంలో మనం ఎక్కడికి వెళ్తే ప్రతి పదం పాటలాగానే ఉంటుంది, ప్రతి అడుగు నృత్యం లాగానే ఉంటుంది. కానీ ఈ భౌతిక జగత్తు దుఃఖాలయం ఏదైతే ఉందో, మనం ఒక అడుగు వేస్తే ప్రమాదం, ఎటుపోతే ఏం ప్రమాదం ఉంటుందో అని ఆలోచిస్తాం. ప్రతి పనిలో కూడా మనకి బాధలే ఉంటుంటాయి. సో ఇది మనకి ఆధ్యాత్మిక జగత్తు. సో భగవంతుని యొక్క వర్ణన మనం చూసింది ఇంతకుముందు. అక్కడ ఉండేటువంటివన్నీ కూడా కల్పవృక్షాలు, శాశ్వతమైనటువంటి లోకము, తప్పు లేనిది, అపరిమిత ఆనందాన్ని ఇచ్చేటువంటిది, అన్ని కోరికలను నెరవేర్చగలిగేటువంటిది, ఆకర్షణీయమైనది, ప్రత్యక్షంగా శ్రేష్టమైనది, అత్యున్నత లోకము,
వీటన్నిటిని మించి అక్కడికి వెళ్తే మళ్ళీ తిరిగి రానటువంటి లోకం. సో ఇంకా చెప్తూ ఉన్నారు. హరే కృష్ణ. ఎవరైనా? ఓకే, వయసు లక్ష్మి మాత చదవండి. హరే కృష్ణ ప్రభుజీ. పురుషः స పరః పార్థ భక్త్యా లభ్యస్త్వనన్యయా హరే కృష్ణ ప్రభుజీ. యస్యాంతః భూతాని ఏన సర్వమిదం తతం. హరే కృష్ణ. సో ఇంకా చెప్తూ ఉన్నారు ఇక్కడ, పురుష స పర పార్థ. ఆ పురుష అంటే ఇక్కడ పరమ పురుషుడు, పరహ అంటే సత్కృష్టుడు, అంటే సర్వోత్కృష్టుడుగా చెప్పబడుతుంది. సో కాబట్టి ఇక్కడ చెప్తూ ఉన్నారు, ఓ అర్జున, సమస్త భూతాలను తనలో ఇముడ్చుకొని సకల లోకాలలో వ్యాపించి ఉన్న పరమాత్మను అచంచలమైన భక్తి వల్లనే పొందవచ్చు. మరి అంతటి దివ్యమైనటువంటి, అందరికంటే గొప్పవాడైనటువంటి ఆ పరమ పురుషుడు. సో ఇంతకుముందు చెప్పుకున్నట్లుగా ఆయన యొక్క వర్ణన కొంత చూసాం మనము. దీన్ని శ్రీల ప్రభుపాదుల వారు భాష్యంలో వివరించారు మనకి. ఆ వర్ణన చూసాం. అంటే భగవంతుని గురించి ఎలా ఉంటాడు గోలోక బృందావనంలో ఆ భగవంతుడు అనేటువంటిది. మరి ఆయన భగవద్గీతలో కూడా మనం ఇంతకుముందు కూడా చూసాము. 18 days క్లాసులో అర్జునుడు ఆయన కీర్తిస్తూ చెప్తారు, ముల్లోకాలలో నీతో సమానులు కానీ నీకంటే గొప్పవాడు కానీ ఎవడుంటాడయ్యా అంటూ ఆయన యొక్క విశ్వరూపాన్ని దర్శించుకున్న తర్వాత అర్జునుడు అంటాడు కదా. కాబట్టి అందరికంటే ఇక్కడ పురుష అంటే ఆ పరమ పురుషుడు, అందరికంటే గొప్పవాడైనటువంటి వాడు. అతడు పురుష స పరహ, పురుషులలో ఉత్కృష్టుడు, సర్వోత్కృష్టుడుగా చెప్పబడుతూ ఉన్నటువంటి వాడు. అంటే అతని కంటే గొప్పవాడు ఇంకెవడు కూడా ఉండడు. సో కాబట్టి అందరికంటే గొప్పవాడైనటువంటి ఆ పరమ పురుషుణ్ణి, ఆ భగవంతుణ్ణి, ఆ దేవదేవుడైన శ్రీకృష్ణ భగవానుల వారిని అనన్య భక్తి చేత మాత్రమే పొందగలుగుతాము అని చెప్తున్నారు. అటువంటి ఆ పరమాత్ముణ్ణి అచంచలమైన భక్తి వల్లనే పొందవచ్చు. ఎటువంటి పరమాత్ముడు చెప్తున్నారు ఆయన? సమస్త భూతాలను తనలోనే ఇముడ్చుకొని, ఎందుకంటే సర్వాంతర వ్యాప్తిగా ఉన్నటువంటి వాడు, సర్వము వ్యాపించి ఉన్నవాడు ఆ పరమాత్ముడు. సో కనుక అటువంటి ఆ పరమాత్ముని పొందాలంటే ఒక భక్తియుతమైనటువంటి సేవ ద్వారా మాత్రమే పొందొచ్చు. అంటే మనము ఎక్కడికి వెళితే తిరిగి రామో అటువంటి పరమగమ్యాన్ని, ఆ పరమ పురుషుడైనటువంటి శ్రీకృష్ణుని యొక్క ధామాన్ని చేరుకోవాలి అంటే భక్తియుతమైనటువంటి సేవ ద్వారా మాత్రమే సాధ్యమవుతుంది. భక్త్యా లభస్త్వ అనన్య అంటూ చెప్తూ ఉన్నటువంటి విషయాన్ని చూస్తున్నాం ఇక్కడ. సో కాబట్టి భక్తియుతమైనటువంటి సేవ ద్వారా మాత్రమే ఆ భగవంతుణ్ణి పొందగలుగుతాం. ఎందుకంటే ఇంకా చెప్తారు, ఏకో వసి సర్వగ కృష్ణ, ఆ ధామంలో ఒకే ఒక భగవంతుడు కృష్ణుడు ఉంటాడు అని చెప్పుకుంటుంటారు. సో హరే కృష్ణ. భాగ్యలక్ష్మి మాతాజీ చదవండి. హరే కృష్ణ ప్రభుజీ. యత్ర కాలే త్వనావృత్తిం ఆవృత్తిం చైవ యోగినః ప్రయతాయాంతి తం కాలం వక్ష్యామి భరతర్షభః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. సో ఇక్కడ చెప్తూ ఉన్నారు యత్ర కాలే అంటే ఇక్కడ ఆయన చెప్తూ ఉన్నారు, ఈ జీవన ప్రయాణాలలో ముఖ్యంగా ఈ శ్లోకాలలో చెప్పబడుతూ ఉన్నటువంటి అంశాన్ని మనం చూసినట్లయితే వివిధ సమయాల్లో మరణాన్ని గురించి ఏ ఏ కాలమునందు ఈ జగత్తును వీడడం ద్వారా యోగి వెనకకు తిరిగి వస్తాడో, ఏ కాలంలో వెళ్తే వెనకకు తిరిగి రాడో ఆ విషయాలను ఇక్కడ చెప్తూ ఉన్నటువంటిది. అందుకే చెప్తున్నారు, ఓ భరత శ్రేష్ఠ, ఓ భరత వీర అంటే ఓ భరత శ్రేష్ఠ, భరతర్షభ అంటూ ఉన్నారు. అంటే భరత వంశీయులలో
శ్రేష్ఠుడైనటువంటి వాడుగా అర్జునుడు ఇక్కడ కీర్తించబడుతూ ఉన్నటువంటి. ఓ భరత శ్రేష్ఠ, యోగులు ఏ సమయంలో మరణిస్తే మళ్ళీ జన్మించరో, ఏ సమయంలో దేహం విడిచిపెడితే పునర్జన్మ పొందుతారో నేను నీకు చెప్తాను వినవయ్యా అంటూ చెప్తూ ఉన్నటువంటి అంశాలు. సో అంటే ఏ ఏ కాలాలలో ఈ జగత్తును విడి వెళ్ళిపోతే యోగి వెనుకకు తిరిగి వస్తాడో, ఏ కాలంలో వెళ్తే యోగి వెనుకకు రాడో ఆ విషయాలను నేను చెప్తాను అంటూ చెప్తూ హరే కృష్ణ. హైమావతి మాతాజీ చదవండి నెక్స్ట్ కింది శ్లోకం. హరే కృష్ణ. హైమావతి మాతాజీ. హరే కృష్ణ ప్రభుజీ. మాతాజీ అగ్నిర్జ్యోతిరః శుక్లః షణ్మాసా ఉత్తరాయణం తత్ర ప్రయాతా గచ్చంతి బ్రహ్మ విదో జనాః. థ్యాంక్ యూ ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. సో ఇక్కడ అగ్నిర్జ్యోతి అహ శుక్ల అంటే అగ్ని అంటే అగ్ని సమయము, వెలుతురి సమయము అంటే అగ్నిలోను, జ్యోతి అంటే వెలుగులోను, అహ అంటే పగలులోను, శుక్ల అంటే శుక్లపక్షంలోను, షణ్మాస ఉత్తరాయణం. మనకి సంవత్సరంలో 2 ఆయనాలు ఉంటాయి, ఉత్తరాయణము దక్షిణాయనం. 6 మాసాలు ఉత్తరాయణము, 6 మాసాలు దక్షిణాయనం. అగ్నిలోను, జ్యోతిలోను, పగలు, శుక్లపక్షము, 6 మాసాల ఉత్తరాయణం. తత్ర ప్రయాణ గచ్చంతి బ్రహ్మ విదో జనాః. ఈ కాలాలలో ఇక్కడ చెప్పబడినటువంటి ఆ పరబ్రహ్మను ఎరిగినటువంటి వాళ్ళు అగ్నిదేవుడి యొక్క ప్రభావం, ఇక్కడ అగ్ని అంటే అగ్నిదేవుడి యొక్క ప్రభావంతో, అలాగే జ్యోతి అంటే కాంతిలో, పగలు పగటి పూట, అలాగే సాధారణంగా శుక్లపక్షము అంటే ఏదైనా శుభగడియల్లో కానీ లేదా శుక్లపక్షం. మనకి 2 పక్షాలు ఉంటాయి, కృష్ణపక్షము, శుక్లపక్షం. మాసంలో 2 పక్షాలు ఉంటాయి, సంవత్సరంలో 2 ఆయనాలు ఉంటాయి, ఒకటి ఉత్తరాయణం, ఇంకోటి దక్షిణాయనం. సో ఆ విధంగా ఇక్కడ చెప్తూ ఉన్నారు, ఆ బ్రహ్మోపాసకులకు బ్రహ్మప్రాప్తి కలుగుతుంది అని చెప్తున్నారు. అంటే అగ్ని, వెలుగు, పగలు, శుక్లపక్షం వంటి ఈ పేర్కొనబడినటువంటి అధిష్టాన దేవతలు వారు ఈ ఏర్పాట్లు చేస్తారట. ఆ కాలాలలో మరణించినటువంటి వాళ్ళను ఆ జన్మ మృత్యు చక్రానికి తిరిగి రాకుండా వాళ్ళని ఆ ఏర్పాట్లు చేస్తూ ఉంటారు అనేటువంటిది చెప్తూ ఉంటుంటారు. అందుకే అప్పుడప్పుడు అంటాం కదా, మంచి కాలంలో ఏదో ఏకాదశి రోజు లేదా ఏదైనా మంచి కాలంలో వెళ్తే తిరిగి రారు, మళ్ళీ మంచి మోక్షం పొందుతారు అని అంటాం కదా, ఇదే చెప్తున్నటువంటి. హరే కృష్ణ. విజయమాతాజీ. హరే కృష్ణ. విజయమాతాజీ. హరే కృష్ణ ప్రభుజీ. చదవండి శ్లోకం. ధూమో రాత్రిస్తథా కృష్ణః షణ్మాసా దక్షిణాయనం తత్ర చాంద్రమాసం జ్యోతిర్యోగి ప్రాప్య నివర్తతే. హరే కృష్ణ ప్రభు. హరే కృష్ణ. సో ధూమో రాత్రిస్తదా కృష్ణ అంటే పొగలో గాని, రాత్రి సమయంలో గాని, కృష్ణ సమయంలో గాని, పక్షంలో గాని, 6 మాసాల దక్షిణాయనంలో గాని గతించినటువంటి యోగి ఆ చంద్రజ్యోతిని పొంది అంటే చంద్రలోకాలకు చేరుకొని మరి కొంతకాలము ఉండి మళ్ళీ మానవలోకంలోనికి అంటే భూలోకంలోనికి వస్తారు అని చెప్తున్నారు. ఎందుకంటే ఇక్కడ ఈ భూమిపై కామ్యకర్మలలో, యజ్ఞ పద్ధతులలో నేర్పరులైనటువంటి వారు మరణ తర్వాత చంద్రలోకాన్ని చేరుతారు అని చెప్తున్నారు. మరి అక్కడ చంద్రుని పైన దేవతాగణం ప్రకారంగా మనకి అది మన సంవత్సరాల్లో 10,000 సంవత్సరాలు వరకు జీవించి
ఆ సోమరసపానం చేస్తూ ఉంటారు అని చెప్పబడుతూ ఉంటుంది. అలా జీవితాన్ని అనుభవించి చివరికి మళ్ళీ ఈ భూలోకానికే తిరిగి వస్తూ ఉంటారు అని చెప్తున్నారు. సో కాబట్టి మనకి ఏ ఏ కాలాలలో వెళ్తే అనేటువంటి విషయాన్ని చెప్పబడినటువంటిది. హరే కృష్ణ. ఓకే, హైమావతి మాతాజీ. కృష్ణ ప్రభుజీ. మాతా చదువు. శుక్ల కృష్ణే గతి హేతే జగతః శాశ్వతే మతే ఏకయా యాత్యానావృత్తి మన్యయా వర్తతే పునః. థ్యాంక్ యూ ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. సో దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానులు వారు చెప్తూ ఉన్నారు, వేదాల యొక్క అభిప్రాయమును అనుసరించి ఈ జగత్తు నుండి వెళ్ళిపోవడానికి వెలుగు మార్గము, చీకటి మార్గము అంటే శుక్ల కృష్ణ. శుక్ల అంటే వెలుగు మార్గము, కృష్ణ అంటే చీకటి మార్గము అనే రెండు కూడా ఈ జగత్తులో శాశ్వత మార్గాలుగా భావిస్తూ ఉన్నారు. మరి ఆ వెలుగులో వెళ్ళే వాళ్ళు అంటే శుక్ల మార్గంలో ప్రయాణించే వాడికి అంటే జ్ఞానం ద్వారా, అజ్ఞానంలో లేకుండా జ్ఞానమయమైనటువంటి విధానం ద్వారా, ఇక్కడ వెలుగు చీకటులు అనేవి, చీకటి అనేది అజ్ఞానం కింద చెప్తారు, వెలుగు అనేటువంటిది జ్ఞానం. జ్ఞాన మార్గంలో ప్రయాణించేటువంటి వాడు జన్మరాహిత్యమును, అలాగే చీకటి అజ్ఞాన మార్గంలో ప్రయాణించేటువంటి వాడు ఈ నిరంతర పునర్జన్మలలో నిమగ్నమవుతాడు అనేటువంటి విషయాన్ని మనకి ఇక్కడ తెలియచేయబడుతూ ఉన్నటువంటి అంశము. మనకి వెళ్ళడము తిరిగి రావడము గురించి వర్ణన మనకు ఉన్నటువంటిది. ఎందుకంటే ఆ కామ్యకర్మ రతులు జ్ఞానులు అనాదిగా నిరంతరము వస్తూ పోతూ ఉన్నటువంటి వారు. ఎందుకంటే శ్రీకృష్ణుడికి శరణజొచ్చినటువంటి వాడు ఈ భౌతిక జగత్తులో నిరంతరము వస్తూ పోతూ ఉండేటువంటి వాళ్ళుగానే చెప్పబడుతూ ఉన్నటువంటిది. హరే కృష్ణ. సో ఇక్కడ మనకి యోగులు, జ్ఞానులు జ్ఞానం ద్వారా వాళ్ళు ఉంటారు. ఆ జ్ఞాన మార్గంలో ప్రయాణించడం ద్వారా బ్రహ్మజ్యోతిలో లీనమైపోతారు అని చెప్తారు. ఇక ఎవడైతే కామ్యకర్మలలో నిరంతరము ఈ భౌతిక జగత్తులో కామ్య భోగ వాంఛలతో ఉంటాడో వాడు అజ్ఞాన అంధకారంలో ఉండి వాడు చేసినటువంటి పుణ్యఫలాలు వీటి వలన ఉన్నత లోకాలకు చేరుకుంటాడు. కొంతకాలం అక్కడ ఆ సుఖాలను అనుభవించి తిరిగి మళ్ళీ భూలోకంలోకి రావడమే. ఒకవేళ చెడు కర్మలు చేస్తే అధమలోకాలకు వెళ్తాడు, మళ్ళీ తిరిగి భూలోకానికి వస్తూ ఉంటాడు. కానీ భక్తుడు అనేటువంటి వాడు, ఇక్కడ చూడండి మనకి భక్తుడు అనేటువంటి వాడు ఈ వీటితో సంబంధం లేదు, శుభ అశుభాలతో సంబంధం లేకుండా ఎనీ టైం ఏ సమయంలోనైనా భక్తి మార్గంలో నిమగ్నమైనటువంటి వాడు ఆ భగవంతుని యొక్క భక్తియుత సేవలో నిమగ్నమైనటువంటి వానికి లభించేటువంటి రిజల్ట్ ఏంటంటే శాశ్వతమైన గోలోక వృందావనాన్ని చేరుకుంటాడు. ఇది మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. హరే కృష్ణ. విజయమాతాజీ. హరే కృష్ణ ప్రభుజీ. నైతే శృతి పార్థ జానన్ యోగి ముహ్యతి కచ్చన తస్మాత్ సర్వేషు కాలేషు యోగయుక్తో భవార్జున. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ఇక చెప్తున్నారు ఫైనల్ గా ఆ భగవంతుడు కన్క్లూడ్ చేస్తూ ఉన్నారు. ఏంటంటే ఓ అర్జున, భవార్జున అంటూ చెప్తూ ఉన్నటువంటి, భవ అంటే అగుము, అర్జున, ఓ అర్జున, ఈ రెండు మార్గాలు తెలిసిన భక్తులకి రెండు మార్గాలు తెలుసు. కామ్యకర్మలలో నిమగ్నులయ్యేటువంటి జ్ఞానులు చేసేటువంటి ఈ రెండు మార్గాలు భక్తులకు తెలుసు. అయినా వాళ్ళు ఎప్పుడూ కూడా కలవరపడరు. ఎందుకంటే ఆ భక్తియుత సేవలో ఉన్నటువంటి వాళ్ళు ఎన్నడూ కూడా మోహితులు కారు. మనకి 2వ అధ్యాయంలో చెప్పబడుతూ ఉంటుంది.
ఆ బ్రహ్మభూత స్థితిని చేరినటువంటి వారు. చివరి శ్లోకంలో చెప్తారు అక్కడ, భగవద్గీత 2వ అధ్యాయము, గీతా సారము లేదా సాంఖ్యయోగము అనేటువంటి అధ్యాయంలో చివరిగా కన్క్లూడ్ చేస్తూ చెప్పబడినటువంటి ఏషా బ్రహ్మి స్థిత పార్థనైనా ప్రాప్య విముహ్యతి అంటూ చెప్పినట్టు, ఇదే ఆధ్యాత్మికము, భగవన్మయమైన జీవన విధానము. దీనిని పొందిన తర్వాత మనిషి మోహం చెందడు. మరణ సమయంలో కూడా ఈ విధంగా నెలకొంటే అతడు భగవద్ రాజ్యంలో ప్రవేశించగలడు అంటూ అక్కడ చెప్పినటువంటి విషయం. సో కాబట్టి భక్తియుతమైనటువంటి సేవలో కృష్ణ చైతన్యంలో నిమగ్నమైనటువంటి వాడు ఈ వెలుతురు మార్గము, చీకటి మార్గాలను గురించి కానీ దేని గురించి కూడా అతడు కలవరపడడు. ఎందుకంటే అతడు భగవంతుని ధ్యాసలో, ఆ భగవంతుని పైన పూర్తి శ్రద్ధ విశ్వాసాలను కలిగి ఉన్నటువంటి వాడు. కనుకనే భక్తుడు ఎప్పుడు కూడా తాను అకస్మాత్తుగా మరణిస్తానా లేదా క్రమ పద్ధతిలో మరణిస్తానా, ఈ విషయాలను గురించి ఎప్పుడు కూడా దిగులు పడకూడదు అని చెప్తారు. భక్తులు ఎప్పుడు కూడా మరణ విషయాలను గురించి దిగులు పడకూడదు అని చెప్తూ ఉంటుంటారు. ఎందుకంటే భక్తియుత సేవలో నిమగ్నమై ఉన్నటువంటి కారణంగా ఆ భగవంతుని యొక్క కరుణా కటాక్షాలతో అతడు ఖచ్చితంగా భగవద్ధామాన్ని చేరుకోగలుగుతాడు. దీనికి నిరంతరము ఆ భగవన్నామ స్మరణం చేయాలి. హరే కృష్ణ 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 హరే హరే అంటూ ఆ భగవంతుణ్ణి కేంద్రంగా చేసుకుని ఆ విధంగా భక్తియుతమైనటువంటి సేవలో నిమగ్నమై ఉండడం ద్వారా మనము ఆ విధంగా ఆ ఆధ్యాత్మిక జగత్తును చేరుకోగలరు. కనుక అర్జునుడికి చెప్తున్నారు, అందువల్ల నీవు ఓ అర్జున భవార్జున అగుము, యోగయుక్తో భవార్జున, తస్మాత్ సర్వేషు కాలేషు యోగయుక్తో భవార్జున. అందువల్ల ఎల్లప్పుడూ నీవు భక్తిలో స్థిరుడవై ఉండు అర్జున అంటూ తన భక్తుడు, శిష్యుడికి, స్నేహితుడికి హితబోధ చేస్తూ ఉన్నటువంటి అంశము. హరే కృష్ణ. రేఖా మాతాజీ. హరే కృష్ణ. వేదేషు యజ్ఞేషు తపస్సు చైవ దానేషు యత్ పుణ్యఫలం ప్రదిష్టం అత్యేతి తత్సర్వమిదం విదిత్వా యోగి పరం స్థానముపైతి చాద్యం. హరే కృష్ణ. హరే కృష్ణ. ధన్యవాదాలు మాత. సో ఇక కన్క్లూజన్ గా, వేదేషు యజ్ఞేషు తపసు చైవ దానేషు యత్ పుణ్యఫలం ప్రదిష్టం అత్యేతి తత్సర్వమిదం విదిత్వా యోగి పరం స్థానముపైతి చాద్యం. ఓ అర్జున, వేదేషు అంటే వేద అధ్యయనములోని, యజ్ఞేషు యజ్ఞ నిర్వహణలలోని, తపస్సు నానా రకాలైనటువంటి తపస్సు చేయడంలో, దానేషు దానాలు ఇవ్వడంలో, యత్ ఏదైతే పుణ్యఫలం లభిస్తుందో, యత్ పుణ్యఫలం, ఇక్కడ యత్ పుణ్యఫలం ఏదైతే పుణ్యఫలం లభిస్తుందో, అత్యేతి తత్సర్వమిదం విదిత్వా యోగి పరం స్థానముపైతి చాద్యం. సో ఇవన్నీ కూడా ఏవైతే లభిస్తాయో ఆ ఫలాలన్నీ కూడా భక్తుడికి లభిస్తాయి. వాటన్నిటినీ మించి, ఈ అన్నిటి యొక్క ఫలాల, పుణ్య ఫలాలను అధిగమించి అతడు నిత్యమైన పరంధామమును చేరుకుంటాడు, శాశ్వతమైన ధామాన్ని. ఇక్కడ వేదాలు అధ్యయనం చేయడం కానీ, యజ్ఞాలు చేయడము, తపస్సులు చేయడము, దానాలు ఇవ్వడము, వీటన్నిటి వల్ల పుణ్యఫలాలు వస్తాయి. నో డౌట్, ఉత్తమ లోకాలకు చేరుకుంటారు, మంచి స్థితులు పొందగలుగుతాం. కానీ ముక్తి మాత్రం రాదు. ముక్తి భక్తి ద్వారా మాత్రమే వస్తుంది. అన్నీ లేనివాడు కాడు నా భక్తుడు అని చెప్తాడు. ఇవన్నీ ఉంటాయి వానికి, ఆయన భక్తుడికి. వాటితో పాటుగా
ఆ గోలోక బృందావనాన్ని చేరుకుంటారు, మిగిలినవాడు చేరుకో. ఆయన యొక్క భక్తులు మాత్రమే గోలోక బృందావనాన్ని చేరుకుంటారు అనేటువంటి విషయాన్ని చెప్తున్నటువంటిది. సో భగవద్గీతలో మనకి ఈ అధ్యాయము 7వ అధ్యాయము, ఇంతకుముందు చూసినటువంటి 7వ అధ్యాయము లో శ్రీకృష్ణ భగవానుల వారు అర్జునుడికి ఇచ్చినటువంటి ఉపదేశాలను మనిషి తప్పకుండా అర్థం చేసుకోవాలి అనేటువంటిది మనకి చెప్పబడుతూ ఉన్నటువంటి అంశం. సో కాబట్టి భగవద్గీత మీద ఏ కొద్ది శ్రద్ధనైనా భగవద్గీతను మనము భక్తుల నుండే నేర్చుకోవాలి అని చెప్తారు. ఎందుకంటే భగవద్గీత అనేటువంటిది అంతకుముందు మనం చెప్పుకున్నట్లుగా 4వ అధ్యాయంలో కూడా చెప్పుకున్నాం, రాజర్షుల కోసం ఇవ్వబడినటువంటిది. సో కనుక భక్తులకే అర్థమవుతుంది. భక్తులు అర్థం చేసుకున్నటువంటి వాళ్ళు ఇంకొకరికి చెప్పగలుగుతారు, కానీ అర్థం కాలేనటువంటి వాడు ఇంకొకరికి ఎలా చెప్పగలడు? సో కనుకనే ఈ పరంపరలో ఉన్నటువంటి వారి ద్వారా, ఇప్పుడు మీరు ఏదైతే మనం వింటూ ఉన్నామో అది ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి మనకు పరంపరలో 32వ ఆచార్యులుగా ఉన్నటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనలే మనం వింటూ ఉన్నటువంటి, మేము ఏదైతే అందిస్తూ ఉన్నామో అవన్నీ కూడా ఆయన ఇచ్చినటువంటి, ఆయన చెప్తున్నటువంటి అంశాలు మాత్రమే. హరే కృష్ణ. సో కనుక భగవద్గీతను ఎప్పుడూ కూడా ఒక పరంపరలో ఉన్నటువంటి ఆధ్యాత్మిక ఆచార్యుల నుండి వినాలి అనేటువంటిది మనకి చెప్పబడుతూ ఉన్నటువంటి అంశం. హరే కృష్ణ. హరే కృష్ణ. ప్రభుజీస్, మాతాజీస్, ఎవరికైనా ఏవైనా సందేహాలు ఉన్నా, మీరు ఏదైనా అడగదలుచుకున్నా? హరే కృష్ణ.